Πλατὼν ἀρκοῦται Ταραντίνοι, εὖ πράττειν. Ἀποίκοντο πρὸς ὑμᾶς ὑπεριάρχιπον καὶ Φιλωνίδην, τὴν τ᾽ ἐπιστολὴν φέροντες ἣν σου αὐτοῖς ἔδωκας, καὶ ἀπαγγέλλοντες τὰ παρὰ σοῦ. Τάμεν οὖν πρὸς τὴν πόλιν οὐκ ἁλεπῶς διεπράξαντο, καὶ γὰρ οὐδὲ παντελῶς ἦν ἐργώδη. Τὰ δὲ παρὰ σοῦ διῆλθον ἡμῖν λέγοντες οὐπό δυσφορεῖν σοι, ὅτι οὐ δύνασαι τῆς περὶ τὰ κοινὰ σχολείας ἀπολουθῆναι. Ὅτι μὲν οὖν εἰ διστών ἐστιν ἐν τοὶ βίοι τὸ τἀ᾽ αὐτοῦ πράττειν, ἄλλως τε καὶ ἔτι σέλοιτο τὸ ἑαῦτα πράττειν, οἶα καὶ σοῦ, σχεδὸν παντὶ δῆλον. Ἀλλὰ κἀκένῳ δέ σε ἐνθυμέσθαι, ὅτι ἕκαστος ἡμῶν οὐκ αὐτοῖ μόνον γέγονεν, ἀλλὰ τῆς γενέσεως ἡμῶν τὸ μὲν τῆχε πατρὶς μερίζεται, τὸ δὲ τοῖχοι γεννήσαντες, τὸ δὲ ἡλοιποὶ φίλοι, πολλὰ δὲ καὶ τοῖς καὶ ῥοῖς δίδοται, τοῖς τὸν βίον ἡμῶν καταλαμβάνουσι. Καλούσης δὲ τῆς πατρίδος αὐτῆς πρὸς τὰ κοινὰ ἄτοπον ἴσως τὸ μὴ ὑπακούειν. Ἅμα γὰρ συμβαίνῃ καὶ χώραν καταλυμπάνειν φαύλοις ἀνθρώποις, οἱ οὐκ ἀπὸ τοῦ βελτίστου πρὸς τὰ κοινὰ προσέρχονται. Περὶ τούτων μὲν οὖν ἱκανός. Ἐξεκράτους δέ, καὶ νοῦν ἐπιμέλειαν ἔχομεν, καὶ εἰς τὸν λοιπὸν χρόνον ἕξομεν, καὶ διὰ σὲ καὶ διὰ τὸν πατέρα αὐτοῦ Φρουνίωνα καὶ δι᾽ αὐτὸν τὸν νεανίσκον.